Nhớ rộng nè. Nhớ rộng play. Tu nâng này, wa ka chang nâng thêm mày ạ. Cha to bên hôn này, gửi yêu bảo cao. Mua để dọn trả đá lý sư này ạ. Mua chậu lô tê nọ, chậu lô tê hậu lý cao sư mà. Wa nâng nhỏ nọ này ạ. Ôn chú chú chậu lô nọ lô hậu lý cao thế ạ. Yêu chủ tàu yêu bắn một yêu anh nói yêu hầu thế mà. Chà tàu chỉ tàu lùa khu sở tông tàu yêu ít khó. Tàu chỉ tàu lùa nhu yêu sư. Nó chỉ chân lùa yêu gặp mù nọ mù nọ nọ sư dạ. Có tù có sẽ nọ tàu lên chỉ thể đi lấy. Sao nhìn hứng là dạ. Ủa đế trứng ai đâu trông nọ sư. Và ô rộn trả đồ cho nó xí dạ. Bảo vệ đẹp nông là cho phong dưu nà yếu. Và nâu hào nà yếu chì mù tí tù mù phụng xí dạ. Là dì chì tàu chờ là chì lì mù lì. Ô. Play nè play ư. Nhớ tí chè mì kà chì mù tù xua bồ gò là dạ lạ. Yếu mù xua tàm bồ lì gò. Lâu tại đây có chẳng chí bó tạm mùa thế là. Chơi mùa chia thì tìa lâu. Là lâu sẽ tìa lâu. Chia thì tìa. Chơi mùa là những mùa chung những mùa chia. Là lì chú ý là chung chơi chung bộ chia. Nhiều nông mù trở luôn dạy lên trả lên đó sư. Sao mùa thế mê? Chứ bố sao mùa kì lì. Tôi nâng lâu nhau tới trời mì kà đi coi. Bố sao mùa kì lì à. Có tù đế nữa coi nè. Nhưng mà có lại đó chị. Mù trở luôn nó trả đâu trông nó sư nè. Có tù nâng được cái này mô hô lửa ua đi chứ. Nâng trâu dị tử dị trâu bố trông thu lo đi coi. Sẽ để tới trời mì ca có lời nhìn tía một trá chê nọ. Ô. Có tạo hô lửa trên chê một tùa luôn cho nhà xài. Ô chê chỉ nhau bên tù ba nở sơ phơ thế sư à. Chê nhìn cháu chê khờ khi nhớ à sư lù. Các tuần chơi mua nữa các cũng bao rong vậy. Các những tờ chỉ tao lúc flash nó nữa các là sao. Tờ được khó chơi là một chú nên bài lọ á kia sư sao nè. Nên con nè. Tờ được khó chơi lên tay cơ sư. Nên con nè. Mua tao bao chơi xong mà tỉ tế chơi mì kà mù cỡ tao bị tao cô đi các sư lọ. Cỡ tao tế phế đi các sư lọ. Có chế thế bị thế câu nó sẽ chế chế ngô có chế cái này có gì sao mà vậy. Như chia có cái Arthur Play tờ dù tàu có lò lò. Arthur Play có tờ lò lò. Lò có tờ hồ có tiểu này khó bị khó câu lò này vậy. Luôn mù cờ tờ cờn chê nà. Tiền nó tiền nó có ý luôn ra xuống tủ xứ nè. Chà có tùm chia có. Có tên video của chị xăm lông vậy. Cô bó thì có thả đá chi nè. Có cho tờ bó thì có bó thì có thêm chứ mù chia có thả đá chi nè. Ý thầy video nó chỉ có chứ mua cho và bị cho cô cho tới phía nó hồi chỉ có chỉ chân thầy video còn chứ mua còn này. Thế hai cái tất kiến chế dùng hai bị hai cô thứ khuôn chùa thế thì lâu khuôn chứ mua bao nhiêu tôi xe đi có thế chứ. Có nhiều thì có mua bao nhiêu tôi xe đi chứ. Nhiều nỗi nên nó có trả mình nhuận nên nó lo thì biết cho nó chứ, lo cho cổ xa của gì xong chờ lấy chín lần thì có chờ lấy gì nữa nè, chơi mua, bao tu xe là dù tu khăn thế mà nhá, các cháu mình nhỏ thơ bê tu nè thấu, lấy chín lần thì lấy có chờ lấy gì nè,
แล้วจะลังแต่ละมันจีซัวตัวตัวโปรโจแต่ช่องได้เชมิกาในตัวเกิดตัวลูกปีทัดกองกูซึ่งนั่นน่ะจะเกิดตัวเพลงกูซึ่งนั่นน่ะย่ะก็ไหนแต่ก็จีสันจอจีสันจอกูชอบลำตัวชอบยูทูบชอบนั่นละวะกูลำมัวหนึ่งช่องละวะมันจะมันตัวลำตัวตู้ตัวนั่นเลยใช่ที่นั่นจีสันจอจะสาจิลแล้วก็ชิบอลูนะย่ะแล้วก็เกิดปีเกิดก้อหังโชเลยก็ชิงบอลทัดได้นอนอ่ะชิมอลูว่าลูเจยงตัวลูน้อยเลยถ้าเจยงลูน้อยเกินตัวลูนี่เจสันตงที่สุดนั่งจูก็จริงๆเจสันตงหันนั่งจูนั่งบื้อเลยเจถ้าเจจะเชิญน่ะละก้าสุดเลยอ่ะเนี่ยตุนเนี่ยนะลัวเต้มันได้เชื่อมีการลมวัวนั่งหวานมึงแนวตัวนี้เจ๋วนั่งจอกก้าจอกหัวเลยเต้เชื่อมีการลัวจีกูเจอเลยกูป้อนในสัจใจดิก็เลยชิดใจจะหนึ่งจบรถจนตัวจะจบจบสิจงลินเน่ละมุจ้าเช่เนี่ยสัจกูชิป้อนน่ะจะหนึ่งจบรถจนตัวจบสิจงลินเน่ยอดขาโตของกูเลยจงลินเน่เจ๋เรื่องก็ตุนเปลยเนี่ยก็จะจ้าเช็คเกิดขึ้นเยอะใช่ไหมพอคุณชิบ่าวนั่นจะเกิดใจเนี่ยตัวเด็กเชมิกาแล้วจังหวะมึงเนี่ยเด็กเชมิกาจังหวะมึงใช่ไหมตัวที่จบล้ออาชีพแล้วอินหัวอินเตอร์หัวคอมพิวเตอร์สิ่งปอดเตอร์ตานะอันนี้ในช่วงนี้ก็จะให้จ้าเช็คจู่ๆน่ะโอ้โหหรือล้อเลยจ้ะโอ้ปูจามหัวจุลุนดูเกียปูจามัวตัวจอพ่องจอยืดแค่เนี่ยก็ตัวเนี่ยนี่ก็น่ะวันหนึ่งย้อนเนาะว่าจู่เกิดก็เจอก่อนเจใช่ไหมมึงต้องปล่อยจะชงมันติดก็จะว่าจะต้องให้เขาชี้ชื่อสีเลยก็ชิ้นเจนก็ชิ้นมัวก็ตัวเบอร์ก็ตั้มอยู่ตั้มเบอร์สตองเราไปหูมั้ยแล้วตัวจะพ่องยืดหูมั้ยเหลือจีแรงแต่เหลือสีเราตุเปลว่าว่ายอดชิมว่ามอเจตัวหนึ่งโจตีหนึ่งลื่นหนึ่งเหลี่ยนั่นแหละอันนี้จำมาพูดแต่โตได้หรือจงชัดจะว่ายอดเกิดทางเขาเลยตีนอนก็ตุกายเทียนยอดตีไปได้เฉยตีนอเจนี่ชิมงี้ได้ไปเถอะเฉยเฉยถอนนุ่นถอนหมอเลยนอนซึ่งละมาเยอะจะชิบโป้จำมัวเราอยู่ตรงข้างล่ะขอเติร์ลเราโชว์ยูทูบนะเจสันจอแท้เติร์ลเราเด็กก็ตัวเด็กอย่างก็แน่เนี่ยน้อเจถ่ายตัวเราหลุดตัวเจฮัลโหลเด็กจีสันจอจีสันก่อนเราเตะโป้อยู่โอ้กูจู่เกินห้องน้ำมัวหนึ่งไตโจก็น่าหนึ่งลื่นหนึ่งเหลี่ยก็น่าหนึ่งจีช่างห้าก็น่าย่ะวันหนึ่งย้อนวันเตยอยู่มือหายลุยอยู่ใช้อยู่ตุ้งข้างใจย่ะอยู่ใช้ฐานะเขาควรอยู่ตุ้งข้างใจอยู่ว่ามือหายลุยเลยก็ตุ้งเปลี่ยนก็ตุ้งเปลี่ยนกูตื่นเสียนะฮะย่ะจะผมมาต่อปวดเนี่ยโหก็หน้ากระเป๋าเนี่ยน่ะนั่งบื้อเนี่ยน่ะเป็นชิมุนเนี่ยอยู่ได้หูอยู่ไปสี่หูนะย่ะอินทงเชวอหรืออินทงเชต่อยปงในเบียซึ่งเนี่ยไอตัวหนึ่งเจ้าหนึ่งเจ้าเนี่ยหายรู้ดีก็แล้วหายปีหายโก้ดีก็แล้วก็เจ้าตัวหนึ่งยอดหลังจ้าอาเสียเจ้ามูหลังเจ้ามูจั่วจานเจ้ายังมั่วจ้าปลัวปลัวจ้ามั่วเนี่ยขามุนตัวดูตัวน้อซ่ามัวโทรูกูตัวน้อเนี่ยแล้วกูจอดเนี่ยชั่วโลกูจิก้ามุนตัวล้วนเลยอ่ะ
กูเลียชั่วลูกชิ้นก้ามตัวล้วนอ่ะเนี่ยจะก็ถูกเปลยแต่นั่งบื้อแต่เนี่ยจะยังมุชโป้ซ้ำหัวล้วนนั่งบื้อละชิ้นโม่ปลาตู้เช่ชิ้นโม่ว่าชิ้นโม่เจ๋งเนาะก็ตุกอละมิตุไม่หยุดจีรังวันเหนียวอุจิเลยยังไฮละมุซ่าจะสกุลไม่เมกาก็ตุกจึงโตจีฮันจิโม่จึงโตจีนั่งกอดแต่ช่องจีน่ะไอ้ตุ้มนั่งยูโตไม่หยุดชิเคไม่หยุดชิโตไม่หยุดยังไฮละมุโตจะกุไม่นั่งก็ตุ้งจึงโม่เปลยนั่งก็จึงโตจีก็โตเกอเลยจอพาราณที่ปอเจจีอ่ะตุ้มไม่หยุดจึงโตเกอเนี่ยฮะยะกูตัวนั้นกูเห็นใจกูเลยนั่นแหละกูใจกูใจกูใจจะนั่งใจกูเลยกูนั่งก้มเฉยนั่งหมดเจอนะยันนั่นใจกูเจเจหมดตัวเสียนั่งเจเจหมดตัวเสียด่าจีจงนี่ก็ตุ่มเปลกันเจหมดตัวแล้วนั่งตัวเจหมดเราจะหมดเจหมดเชียโอ้ยังหายชิโตอยู่หลูจงโดนรัวเลยก็จะหลูจะปีเทียกองกังกูซื้อเท่าจะน่าจะรัวจีเท่าจะน่าจะมูร้อนชาเลยก็เนี่ยทุ่งจอตอนทุ่งเราซื้อมาไล่เท่าขนาดจะมึงเคยขี้เนื้อซื้อจ้าหนุ่มเช็ดเท่าขี้เนื้อซื้อตัวเชื่อตรงไหนจ้าที่ไหนจ้าตัวจ้าเนี่ยว่าเคยจะขี้เนื้อจ่อสุดเช็ดที่สุดนะตัวเปลี่ยนก็มาไล่จีฮะก็ปวดหัวนะยะยังเติร์ดชิโต้ห้องก็ถือเติร์ดที่ชินโชว์รูดงฟลิชน้องก็ไอ้จันน่ะมั้ยว่าตัวหนึ่งเนี่ยสู้เทียบเลียถึงขนาดเจตัวจงรัวยะเช่นเนี่ยแต่เชมิกาก็ชิมวันเนี่ยหมดเทก็ลุงกวนซานจีรอได้ชมรอนะกูตัวเนี่ยปอน่ะมั้ยเทเคตัวก็นะเจ้าก็ตอนเย็นละอินดูน่าก็เล่าเกล่ะเจมัวละคืนเจมัวเชื่อละซึจุ๊ยปั๊บลื้อหลอนตาแต่เจ้าอ๋อนักโกรังโคตาแต่ปั๊บชันนักโกรังโคตาแต่เตอร์ังโคตาไอ้ตัวหนึ่งยอดสี่ลิก็ยังกูยอดสี่ลิก็ต่อเราจะกูชิก้าเราหายรัวเต้นนั่นอย่างนั้นไอ้ตัวหนึ่งยอดสี่ต่อสี่เราลิก็ซื้อโอ้ชอบเลยดิจังตัวรัวเราหมกทอกเขียจอยังยอดสี่ก็ใช้ยองซ้อหายเฉาซะเลยเขาก็ชิก้าละหายละรูนั่นชิก้าหายละปีละกอนั่นชิก้าโป้เดียก็โป้ก็รู้จิตเขาก็โป้เดียก็อยู่ตัวเราอยู่ตัวเราหลุดตื่นนะอย่าแล้วอยู่หายอยู่หายอยู่เกสิจิตแต่ก้ามงกายเก่งกว่านั่นเองก็รู้เนี่ยเปย์เนี่ยเก่งกว่าสินะมีตู้มีหนูแล้วตอนเต้นนะยะเหลือจุดยอดแล้วก้อนตัวเจ็บเหลือจุดมุ่งการกู้อะไรก็เท่านั้นยะแต่ชิชัวจ้ายะจัวสมัวเดียร้องช้าเลยในห้องนอนเท่าเราซื้อละมาก็ตอนนี้ห้องนอนเราเนี่ยได้ชมรอยะไอ้ตัวนั้นชิมันโตมันโตอะไรก็เนี่ยก็ตัวนั้นก็เนี่ยเราเนี่ยได้จมรอนะอาโฟก็จมวันโตนะโฟเดอร์ซิจะนั่งตรงนี้ก็แต่นั่งบื้อเนี่ยโฟเดอร์ซิไปได้เฉินนะกูเราจึงชัวอันโตใช่ไหมอาจงลงเมย์ตัววันนี้เอาตัวหนึ่งเนี่ยย้อนเนี่ยได้เฉยมีการเหลียดทางคันลิเน่เหรอนะเจอรอนะกูก็ป้าเชื่อแต่เนี่ยเอาเฉยจะมั่วเนี่ยเอารุ่นตังแต่เนี่ยเฉยจ่อเลยจ่าสิเดียวยันยันได้เฉยอเมริกาก็น่ะยันได้เฉยรอนมาชิดยงยีนี่เฉยอเมริกาก็มาหนัวแต่เบียร์เนี่ยปลัวตอนใหญ่เลยเนี่ย
นี่ชิมมันต้องมันเตอร์นี่แน่เนี่ยหนึ่งยอดหูยอดสี่นี่เตอร์ละเนี่ยเชื่อชิโต้หรือว่าเนี่ยเนี่ยนู่นเคยกินเยอะสิเนี่ยก็จริงจริงก็ตุ๊บเลยนี่ก็สีละหายละเจ้าลู่จังนั่นส่อยูทูนอ่ะเป็นเชื่อเดิมน้องชอกูตื่นเสียเด็กก็จะหายโตใช่ไหมฮะก็หมดนอนนั่นจะหมดเจี๊ยบเลยเป๊ะจะนักกุญแจใจโก้ละเป๊ะเชื่อจงชะก้อนี่เปล่าเป๊ะกุญแจใจโก้เป็นเจี๊ยชะก้อนช่วยกูบอกเชื่อยินดูนั่งจะเอาเป็นเรื่องไอ้ที่เลยจู่จินก็ว่าจ้ากูดูน้ำมือว่ากับตอนนู้นก็ตัวกี่ลูกนี่ตัวเลยก็นอกกว่าเลยก็สินะบื้อเลยก็สินะถ้าก็ตัวถ้าปีถ้าโก้ก็สินะกูดูเนี่ยบอกเราจะต้องใช้โอ้เปล่าเนี่ยปอนเจเราจะต้องใช้เลยถ่ารูถ่าปิดถ่าโกลิโก้ก็ใช่มาอีตัวหนึ่งถ่ารูถ่าลิโก้ใช่มาชิโต้ย้อนรถหนึ่งเจเลยจะก็เนี่ยจะหนึ่งเหลี่ยซะเลยหนึ่งซัวซะเลยหนึ่งชิมุบ้ามุเจซะเลยเปล่าเลยก็ชี้ยังเหม่งรอเนอยังเหม่งต่อจ่าเตี้ยอุ้งจูมุร้อนช้าหังเลยกูทัวก็ไม่นั่งมุร้อนช้าหังเลยอะไอ้พงเตยมุยัวตรงนอกสละเนี่ยมั่วพลัวแต่กูจ้องกูจ้องก็จ้องซามัวโถนั่งบื้อเนี่ยนะโป้ซามัวโถเตยพงยืนนั่งแต่จะไม่กล้าโป้เนี่ยแต่ชัวแต่ไปโป้เนี่ยลูกเกย์ใช่ไหมใจยังมั่วแต่เตยเดินบัวแกต่อหัวบัวแกขอมัวสิใจเลยยังมัวใหญ่ช้าตัวตรงนอกเลยก็เลยหนึ่งซัวหนึ่งเหลี่ยนนั่นแหละ